9 दिनों से जारी हड़ताल के बीच बुधवार को पश्चिम बंगाल के दुर्गापुर म्युनिसिपल कॉरपोरेशन के टेम्पररी म्युनिसिपल हेल्थ वर्कर्स ने अपना आंदोलन तेज कर दिया है। सूत्रों से जानकारी मिली है कि वे सब डिविजनल एडमिनिस्ट्रेटर के कार्यालय के सामने सड़क पर लेट गए और रोड ब्लॉक कर विरोध प्रदर्शन किया। कहा जा रहा है कि करीब आधे घंटे तक चले इस रोड ब्लॉक के कारण इलाके में भारी ट्रैफिक जाम की स्थिति भी उत्पन्न हो गई, जिससे आम लोगों को काफी परेशानियों का सामना करना पड़ा। प्रदर्शनकारियों ने चेतावनी दी है कि अगर उनकी सैलरी जल्दी बढ़ाई नहीं गई तो वे हड़ताल को जारी रखेंगे। वहीं प्रदर्शन में शामिल मौसमी सेनगुप्ता ने इस बारे में তারিখ থেকে রাস্তায় আছি। আমরা খুব আশা করেছিলাম মাননীয় মুখ্যমন্ত্রী দুর্গাপুরে এসেছেন, অন্তত আমাদের দিকটা দেখবেন। আমরা সেই ডাকটা পাইনি এখনো। আমরা 22শে আগস্ট মাননীয় মুখ্যমন্ত্রীর বাড়ি গিয়েছিলাম, গোটা পশ্চিমবাংলার রুরাল আশা এবং পৌরসভার স্বাস্থ্যকর্মীরা, কিন্তু উনি ওখানেও আমাদের সঙ্গে দেখা করেননি। কিন্তু একটা কথা হয়েছিল যে আমাদেরকে ডাকবেন বা জানাবেন, সেই বার্তাটাও আমরা পাইনি। গত 11ই নভেম্বর আমরা ইয়েতে গেছিলাম ইউডিএম মিস্টার ববি হাকিমের কাছে। ওনারা সেটাও দেখা করলেন না, বলেছিলেন দেখা করবেন, দেখা করলেন না। আমাদের দেয়ালে পিঠ থেকে গেছে। আমরা কর্মবিরতিতে আছি। গোটা পশ্চিমবাংলায় 85,000 কর্মী আছি রাস্তায়, স্বাস্থ্যকর্মীরা। দিদিরা কোনো মৃত্যুকালীন কোনো বেনিফিট মাননীয় মুখ্যমন্ত্রী ঘোষণা করেছেন, দেন না। আমাদের এই কর্মবিরতি চলবে। আমাদের 8টা দাবি আছে। প্রথম কথা হচ্ছে আমাদেরকে স্বাস্থ্যকর্মীর মর্যাদা দিতে হবে, সরকারি কর্মী স্বীকৃতি দিতে হবে, ন্যূনতম বেতন 15,000 টাকা করতে হবে, পিএফ গ্র্যাচুইটি চালু করতে হবে। গোটা পশ্চিমবাংলাতে আমরা আশা কর্মীরা কাজ করি, আমার দিদিরাই মাতৃত্বকালীন ছুটি পায় না। আশা দিদিদের এবং এইচএসডব্লিউদের মাতৃত্বকালীন ছুটি সহ সকল সরকারি ছুটি দিতে হবে। ফোনের কোনো শর্ত আমাদের দেওয়া চলবে না। এবং আমরা বিএপিএসআইটা অবিলম্বে চাইছি, অবিলম্বে বিএপিএসআই চালু করুক, ন্যূনতম বেতন 15,000 টাকা করুক, সরকারি কর্মীর স্বীকৃতি দিক। আমরা এই 8 দফা দাবি নিয়ে ফোনের রিচার্জের জন্য আমাদের 200 টাকা দেওয়া হয়, কোনো মাসে ঢোকে তো 6 মাস ঢোকে না, সেটা 350 টাকা ফোনের রিচার্জের টাকা দেওয়া হোক। আমরা এই দাবিগুলো নিয়ে আন্দোলন করে যাচ্ছি। আমার নাম কেকা পাল, আমি পশ্চিমবঙ্গ পৌর স্বাস্থ্যকর্মী কন্ট্রাকচুয়াল ইউনিয়নের যুগ্ম সম্পাদিকা, কিন্তু আমি এই মুহূর্তে দুর্গাপুর কর্পোরেশনের লড়াইয়ের মধ্যে আছি। আমরা রেগুলার লড়াই করছি, প্রতিদিন আমরা রাস্তায় থাকছি। अपनी बातें रखी। रानीगंज में इतने लग्जरी रूम, वो भी इतने कम प्राइस में। मैं बात कर रही हूँ रानीगंज के एनएसडी रोड में लोकेटेड होटल अतिथि इन के बारे में। यहाँ पे आपको फैमिली, फ्रेंड्स और कॉर्पोरेट के लिए रूम्स मिल जाएंगे, वो भी सिर्फ 1500 स्टार्टिंग प्राइस में। यहाँ पे आपको सुपर डिलक्स रूम, ड्यूलेक्स रूम, रेगुलर रूम के साथ साथ प्योर वेज रेस्टोरेंट, जहाँ से आप अपने रूम तक टेस्टी फूड ऑर्डर्स कर सकते हैं। ये होटल हाइजीनिक और क्लीन होने के साथ साथ 27 हेल्पिंग फैसिलिटी भी देती है। हाई स्पीड वाईफाई, टीवी विद फुल्ली एसी इंटीरियर, 24/7 रूम सर्विस, गुड एम्बियंस, क्लीन कबर्ड्स, सेपरेट गीजर फैसिलिटीज, क्लीन वॉशरूम्स, स्मोकिंग एरिया। अगर आपका भी प्लान है रानीगंज में स्टे करने के लिए तो आपके लिए ये एक अच्छा ऑप्शन हो सकता है। आप यहाँ पर रूम ऑनलाइन प्लेटफॉर्म मेक माई ट्रिप से भी बुक कर सकते हैं। अगर आप मेरी वीडियो दिखाते हैं तो आपको मिलेगा एक्स्ट्रा 20% ऑफ। अतिथि इन होटल आपको रानीगंज स्टेशन से 5 मिनट वॉकिंग डिस्टेंस पे मिल जाएगा। और इन्फॉर्मेशन के लिए आप इन्हें कॉल भी कर सकते हैं। थैंक यू फॉर वॉचिंग।